ฮัลโหล กู๊ดมอร์นิ่ง มาแล้ว มาแล้ว มื้อนี้ไอ้หนุ่มเพย์บอยเฮาสิมาขับรถชมวิวให้เบิ่งพี่น้อง มาเบิ่งว่าไอ้หนุ่มเพย์บอยเฮาสิไปทางใด สบายดีตอนเช้าพี่น้อง มื้อวันศุกร์ ขับรถชมวิวพี่น้อง มื้อนี้บ่ได้ทำงานมื้อนี้นะ มื้อนี้พักงานพี่น้อง โอเค ตามมาเบิ่งพี่น้องว่าเฮาสิไปขับรถชมวิวแถวใด ตามมาเบิ่งเลยครับ ตามมาดูเลยครับผม สบายดีมาแล้วพี่น้อง ไอ้หนุ่มเพย์บอยขับรถชมวิวพี่น้อง มื้อนี้เป็นมื้อวันศุกร์เด้อพี่น้องเด้อ วันที่ 3 เดือน 4 2026 มาเบิ่งไอ้หนุ่มเพย์บอยเฮาสิไปทางไหน มื้อนี้เฮาพักงานพี่น้อง เฮาบ่ได้ไปทำงาน เฮาก็เลยขับรถชมวิวเลาะช้อปปิ้งนะพี่น้อง มาติดตามเบิ่งว่าเฮาสิไปทางใดนี่ พี่น้องชาวมอนทรีออลเฮาก็สิฮู้ดีว่าเฮาอยู่ไสเนาะพี่น้องนะ ตอนนี้เฮาก็ขับรถไปเรื่อยๆ ชมวิวบรรยากาศพี่น้อง มื้อนี้อากาศดี อากาศสมอยู่ 7 องศาเด้อพี่น้องเด้อ 7 องศาพี่น้องนี่ ไอ้หนุ่มเพย์บอยเฮาสิไปทางไสติดตามเบิ่งพี่น้องนี่ ตอนนี้มาฮอดไสแล้วเบิ่งดูพี่น้อง งามบ่นี่ หิมะหรือว่าสโนว์ก็เริ่มเปื่อยแล้วพี่น้องนี่ เปื่อยออกเบิดละ ตอนนี้เฮากำลังสิข้ามขัวพี่น้อง ขัวตัวนี้ขัวสร้างใหม่งามหลายเด้อพี่น้องเด้อ เบิ่งนำกันเด้อ นี่สะพานหรือว่าขัวนั่นแหละพี่น้อง นี่งามบ่พี่น้อง สวยไหมครับผม ผมอยู่ที่ไหนใครรู้บ้าง ขับรถชมวิวนะครับผม มื้อวันศุกร์พี่น้องเอ้ย อ้าว เบิ่งแล้วก็อย่าลืมกดไลค์กดแชร์ให้หนุ่มเพย์บอยเฮาเด้อพี่น้องเด้อ ไปเลาะตลาดเลาะช้อปปิ้งพี่น้องเอ้ย ขับรถชมวิวมื้อนี้ก็ประมาณนี้แหละพี่น้อง ขอบอกขอบใจเอฟซีของวงดนตรีเพย์บอยหรือว่าไอ้หนุ่มเพย์บอย เบิ่งแล้วก็อย่าลืมกดไลค์กดแชร์กดติดตามกดคอมเมนต์ให้ไอ้หนุ่มเพย์บอยเด้อพี่น้องเด้อ เอามาตามเบิ่งมื้อนี้ว่าเฮาสิไปไสต่อ โอเคครับผม บ๊ายบาย